สวัสดีครับ มื้อนี้บ่ได้พามาเล่นน้ำเด้อ มื้อนี้เด้อ ตัดหญ้าล่ะพี่น้อง ก็พามาอาบน้ำมันละ เอาสายบัวไปตำ อย่าปากแห้ง มันบ่มีแนวกิน บ่มีแนวลัก บักขามก็ลักบ่ได้แล้ว เพิ่นด่าเอา นี่พี่น้อง สายบัวแดงบ้านเฮาล่ะนี่ โอ้ มันเลิก โอ้ เย็น โอ้ ตำบักส้มก็เป็นตาแซ่บพี่น้องเอ้ย ลงไปเลิกๆ ลงไปเลิกๆ มื้อคืนบ่อาบน้ำได้ยินข่าว เอ้ย ปลาเพิ่นสิตาย โอ้ คือ ตำใส่ครกใหญ่ๆ ใส่สีส้มๆ ซะแล้วก็ ปุ้ย คำใหญ่ๆ ก็หย่ำตัว ตัว คือสิเข้าท่าแล้วพี่น้อง นี่ล่ะสายบัวแดงอีสานบ้านเฮาพี่น้องเอ้ย โอ้ย เลิก พุ้นไปเงาพุ้นอีกพุ้น เป็นเงา บอกแต่ผู้อื่นเจ้าของบ่ลงแหม ตักฟังก็เลย อาบน้ำแล้วมื้อคืน ตะนายมา เอา หญ้าไส้ก็หลาย บาดขาขาวๆ หมดเอาโลด โอ้ เลิกว่าเอาบ่ได้ดอก เลิกมันเลิก มุดเลยไหม มุดบ่ได้ว่าดากฟู เออ กินทุกข์กินยากเนาะ มันสิแซ่บบ่ล่ะเหรอ ฮะ โอ้ เอาละพี่น้อง ได้หลายกว่าแล้วมันเลิก โอ้ย เป็นแล้วผู้สร้างมันเลิกเนาะ ว่ายน้ำบ่เป็น ใครแน่แต่นั่งพับเพียบคือว่าล่ะพี่น้องเอ้ย ไปใส่หมู่นั่นเด้ ดีทางพี่ เดี๋ยวกอพวกนั้นอีกกันนะ ถ้ามันบ่เลิกต้องเปียง ก็สายกระท่วมหัวพุ่นเนาะ เออ เอา มาแกงให้ต้ม ใส่ปลาทู ทอดเทียนนี่คักเนาะพี่น้องเนาะ คักเป็นหยังเนาะติ อีสานบ้านเฮาเด้อพี่น้อง อย่าลืมกดแชร์กดไลค์เด้อพี่น้องเด้อ สายบัวคักแล้วนี่ เอ้ย บอกแต่หม่องเลิกๆ แหม แต่กล้องเจ้าของบ่ลงแหม สำคัญอีหลีเว้ย เอาล้างล้างล้าง เอาไปตำ เฮ้ย สู่พี่สู่น้องเฮากิน บอกแต่หม่องลงเลิกๆ ว่าน้ำบ่อาบนะ มื้อคืนได้ยินข่าวว่าบ่อาบน้ำเนาะ งามคือผู้ลงบ่ คักโพด ใช่แล้วพี่น้อง บานนี่ โอ้ เพีย พุ่นพี่น้อง สุดยอดเลย เออ ไปตำเฮาบานนี่พี่น้อง หลุดแปะๆ โอ้ น้ำโคก เก็บปรุงใส่บัด ใช่ได้ ใส่พอเท่านี้ หอมมะขามหน่อยเย็นๆ เลย ใส่หลายแซ่บหลายเลยเกียน แม่นบ่ล่ะ สิบ่เค็มบ่ใหญ่ติ ใส่หน่อยๆ นึงคือเค็มหวานอิหยัง น้ำตาลบ่ ผงชูรส มันผงชูรสติ ผงที่ ตอนปลาแดกใส่หน่อย ขอทาเรียเนาะ โอ้ น้ำก็หลาย นี่จั่วๆ เลย ไล่ไรวะ เป็นหนังเสียบบ่บุ บ่ดอก โอ้ ของแท้ ซดน้ำนำ โอ้ อุ้ย อร่อยพี่น้อง โอ้ กิน คือบ่ใส่จานเลย กินฮอดขาสวรรค์ โอ้ อีนั่น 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 รถแดง โอ้ย มาแม่ โอ้ เฮียแล้ว เฮียแล้ว โอ้โห สุดยอดเลยพี่น้อง อลังการ เอ้ย คนอ่ะ เสียงมันแข้ง เสียงมันแข้ง มาเลยครับ เดี๋ยวเรียบร้อยนี่ ตำสายบัวใส่บักขามหน่อย โอ้ คักขนาด มาเด้อพี่น้องเอ้ย อื่นดีเลยยังตำผสมแล้วเฮา สุดยอดพี่น้อง อย่าลืมกดแชร์กดไลค์เด้อพี่น้องเด้อ อีสานบ้านดงน้อย ตำสายบัวใส่บักขาม โอ้ อันคักเลยเนาะ เดี๋ยวมื้อหน้าพาไปกินอีกพี่น้อง มื้อนี้ไว้ส่ำนี้ก่อนพี่น้อง สวัสดีครับ